আপনি কি চাকরি করতে আইছেন? বাংলাদেশের স্বাধীনতা দিবস কথা বলতে পারেন না, কি চাকরি করবেন? চলে যান, আপনার চাকরি হবে না। তৈমুস আলী। স্যার। এই, এ কে? স্যার, আমি তৈমুস আলী, পরীক্ষা দিতাম আইছি। পরীক্ষা দিতে আসছো? পরীক্ষা দিতে আসছো, এভাবে চেয়ার লাথি মারি আসছো? আপনি একজন গ্র্যাজুয়েট মানুষ, আর আপনি এই কোন ধরনের ড্রেস আপ, হ্যাঁ? আপনি ইন্টারভিউতে আসছেন? স্যার, আজ 57তম ভাইবা দিলাম, স্যার। স্যার, আজকে আমার চাকরি জীবনের শেষ দিন। আজকে আর কোনো ফর্মাল ড্রেস আমি মনে করি না। আমার জীবনে আছে কিতা আর যাইতো কিতা। আরে না, মানে কি বলতেছেন আপনি? অভদ্রামি করতেছেন কেন? স্যার, স্যার, আপনার কোনো অভদ্রামি করলাম না। স্যার, আপনারা আমার গুরু, স্যার। স্যার, সারা জীবন আমি নিয়ম মেনটেন করছি, স্যার। আইজ পারতাম না, স্যার। আপনি আমার এত কথা বলতে না বলে বসেন, চুপচাপ বসেন এই জায়গায়। Thank you, sir. বলেন, এটা কি স্যার? এই কি ধরনের ড্রেস নিয়ে? ও আমাদেরকে কোনো ধরনের সন্ত্রাস না কোনো চাঁদাবাজ স্যার, স্যার, আমি কোনো বেয়াদবি করলাম না, স্যার। স্যার, আমি কোনো বেয়াদবি করলাম না। আপনি তো প্রথমে বেয়াদবি করতেছেন। আপনি চেয়ারে এসে লাথি মারলেন, স্যারকে সুন্দর লাগছে না আপনার? স্যার, স্যারকে আমি সম্মান করি, স্যারকে আমি সম্মান কররাম। কথা হইলো যে আমি স্যার, আমার দুইটা কথা স্যার, আজকে মন ভরি কউক্কা। আপনারা হুনউক্কা, আমি আজকে চাকরি স্যার, এই, সুন্দর করে বসেন। আমি আজকে স্যার, আপনি যেভাবে বসে আসছেন, লাগতেছে যে আমাদেরকে আপনি কোনো ধরনের বাহ্যিক কাজে এসে আপনাকে ডিল করতেছেন। এটা কি, এটা একটা অফিস? স্যার, আজকে আমার 57 নম্বর viva sir. Sir, আজকে 5 বছর ধরি স্যার আমি চাকরি ইন্টারভিউ দিরাম। পয়লা অবস্থায় আমি মুখরে শেভ করতে করতে 3টার সময় সেলুনো হামাইতাম, রাইত 9টাত বার অইছি স্যার। ফেইসে তো কালা করি। কইলাম সুন্দর অইয়া গেলে মনে হয় আমার চাকরি অইবো। English speaking sir, English speaking হিকার লাগি আইএলটিএসও ভর্তি অইলাম। তারপরে কিতা করলাম, আস্তা দিনে রাইতে পড়লাম, চাকরি কই, চাকরি তো করা অইলো না। মামা, ঘুষ, এই সেই, লিঙ্ক বিং, পলিটিক্যাল নেতা, আপনারা আমরারে কিতা দিছইন স্যার? তাই আজকে মনে করছি আমার জীবনের লাস্ট ভাইবা, আজকে আমার সরকারি চাকরির শেষ দিন। তাই আজকে আমি আইছি আমার নিজের মতো করি, আমি স্বাধীন, আমি স্বাধীন অইয়া আইছি স্যার। আপনারা বেয়াদবি মনে করবেন না, আপনারারে আমি সম্মান করি, আপনারা স্যার মানে আমি সম্মান করি। আমি ওনাকে কি প্রশ্ন করব? ওকে স্যার, বের করে দিন। না, দাঁড়ান, দাঁড়ান। স্যার, এক কাজ করেন, ওকে এত কষ্ট করে এসেছে, কয়েকটা প্রশ্নই করে তারপরে বের করে দিবেন, সমস্যা নাই। এই, আপনি এক কাজ করেন, আপনি এই কত যে তোমাকে বেসেছি ভালো, সে কথা তুমি যদি জানতে, ওই গানটা বলেন তো কে লিখেছে? স্যার, আপনে এমন একটা প্রশ্ন করলা, আমার দিলো লাগাইছইন স্যার। স্যার, আগে কবির নাম কওয়ার আগে, লেখকর নাম কওয়ার আগে আমি আপনারে গানটা একটু শুনাই। স্যার, আপনারা বেজার অইছেন না তো? স্যার, কত যে তোমাকে বেসেছি ভালো, সে কথা তুমি যদি জানতে, এ হৃদয় চিরে যদি দেখানো যেত। স্যার, বেয়াদবি অই যার আমি জানি স্যার, কিন্তু অউ যে স্যারে যে প্রশ্নটা করছইন, আমার জীবনেও ভালোবাসা আছিল স্যার, কিন্তু এই বেকারত্বর দিনো স্যার ইতা গেছে গি স্যার। সকিনা নামে সকিনা, কৈতরিস, সমরবি সব লাইফ থাকি গেছে গি স্যার। আজকে শেষ দিন স্যার। স্যার, আমার কিচ্ছু আপনারা বেয়াদবি মনে করবা না স্যার, আমি কুনু বেয়াদবি কররাম না স্যার। স্যার, আরো কিছু প্রশ্ন থাকলে আমারে করউক্কা স্যার, আমি মার্ক পাইয়া চাকরিটা পাইতাম স্যার। আচ্ছা জাকারিয়া সাহেব, উনি কি এখানে চাকরি করতে আসছে না মডেলিং করতে আসছে? আচ্ছা, আপনি উনাকে প্রশ্ন করলেন যে, উনি কি গান প্রশ্ন করলেন কেন? আচ্ছা স্যার, আমি একটা প্রশ্ন করি ওকে। আচ্ছা বলুন তো, বাংলাদেশের অর্থনৈতিক উন্নয়নে ব্যাংকের ভূমিকা কি হওয়া উচিত? স্যার, প্রশ্ন সুন্দর করছইন। As a student of economics, আমি মনে করি যে বাংলাদেশর যে ব্যাংকগুলা আছে, ই ব্যাংকগুলার যদি অর্থনৈতিক উন্নয়নো যদি ভূমিকা রাখতো চায়, তে যেগুরে পারে ওগুরে খালি লোন দিত। ফকির থাকি ধরিয়া, ফকির, মিসকিন, একবারে ডাকাইত, চুর, সবরে খালি লোন দিত। লোন দিতে দিতে কিতা অইবো স্যার জানইন নি? অউ যে টেকাগুনতা জমতে জমতে যে সরর গুজ অইছে, ইগুন চাইরোমুখা যে ছিতরিবো, ছিতরিলে দেশর উন্নয়ন অইবো স্যার, উন্নয়ন। অউ যে ব্যাংক ডাকাতি করতায়, যে 3000 কোটি বিসমিল্লাহ গ্রুপ, অমুক গ্রুপ, ইতা টেকা মারিয়া খাইতা পারতা নায়। খালি লোন ছাড়ো, খালি লোন ছাড়ো। স্যার, আমি একটা প্রশ্ন করি, আমার খুবই বিরক্ত লাগছে। আপনি তো গ্র্যাজুয়েট, তাই না? আপনি ইংরেজিতে আপনার নিজের সম্পর্কে একটু বলুন তো। স্যার, খালি ইংলিশ কেনে? আজকে আমার জীবনর শেষ ভাইবা। আজকে আমি হিন্দি, ইংলিশ এবং আরবিতে আমি নিজের সম্পর্কে কইমু। আপনারা হুনতে অইবো স্যার। পয়লা ইংলিশে কই sir. I am MD Toimus Ali. My grandfather name is Borbokhali. My father's name is Junior Tormus Ali, and my favorite hobby is Sutiai, and I want to be a great killer. And I think the job is very hard working for me. Sir, এখন আমি কইমু হিন্দিতে। मैं, हमारी नेम है तैमूस अली है, मैं फादर्स नेम हूँ जूनियर तैमूस अली है। मैं हमारी बहुत कर रहा हूँ, जिंदगी तमाम कर रहा हूँ, तुम्हें चाकरी कर रहा हूँ, मैं किसी बताओ नहीं, मैं गर्लफ्रेंड है नहीं, मैं हमारी माँ मर रहा हूँ, मैं हमारी चाचा पिता हूँ, मैं हमारी तुमको हू रुंगू, हू रुंगू, मैं जिंदगी पाता हूँ। Stop it! কি আবল তাবল উত্তর দিচ্ছ? যাও। আচ্ছা, কি হচ্ছে জাকের সাহেব? কি ওনাকে প্রশ্ন করবো আর? না স্যার, ওকে বের করে দিন। Sir, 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 আমি আরবিতে আমার বর্ণনা না দিলে স্যার আমি শান্তি পাইতাম না স্যার। শুনা sir, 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 আমি আমার আরবিতে বর্ণনা কি আরবিতে কি বলবেন আপনি? আরবিতে স্যার। এতক্ষণ ধরে তো অনেক কথা বলছেন আপনি। না স্যার, স্যার, sir, শুনা স্যার, শুনা sir, sir, sir. আচ্ছা, ওনারে বলতে দেন, চাকরি তো আমাদের হাতে। Thank you sir, thank you sir. মানে আমি ইংলিশেও নিজের সম্পর্কে কইছি, আপনার হিন্দিতেও কইছি। অখন আমি কইমু আরবি ভাষা। শুনেন স্যার কি বলে। मैं या खलीफा या तुनुस तैमूस अली हूँ। मैं हमारी फादर नेम हूँ। मैं हमारी या खालू तैमूस हूँ। मैं हमारी व्यवसाय सौदागर कर रहा हूँ। मैं अपनी जिंदा है, तमाम है, नमाज पढ़ रहा हूँ, सलात कर रहा हूँ। मैं शाम है, हजे जाता हूँ। मैं हमारी तुम থামেন মিয়া, থামেন। या खाली या हूँ। এই বা, থামেন। কি এসব বলতেছেন? স্যার, স্যার, এটা আমার দক্ষতা স্যার। আমি পৃথিবীর 60টা ভাষা জানি স্যার, এটা আমার দক্ষতা না স্যার? তারপরে আমার চাকরি হয়েছে স্যার। কি সুন্দর। চাকরি হবে কেমনি? এটা কি কোনো ধরনের সহনশীলতা কাজ? আপনি যেভাবে স্যার, এটা আমার দেখার বিষয় না স্যার। 57তম ভাইবা দেওয়াত আইছি স্যার। আপনারা বহুত সম্মান করছি, সারা জীবন আমি ফর্মাল ড্রেস করছি, আমি পড়ছি, লেখাপড়া করছি, তারপরে আমি বহুত ঘুরতে ঘুরতে আজকে আমি স্যার। দাঁড়ান, প্রথমত অবস্থায় আপনি যদি ইন্টারভিউতে যান, আপনার যে ড্রেস আপ নিয়ে আসছেন, চাকরি জীবনে হবে না। চাকরি ছাড়তে আর 57টা ভাইবা দিতে। 57টা এরকম করছেন, তাই বলে আপনার আরে স্যার, ইন করতে করতে ফের টুটিতে বাড়াইয়া 2 দিন জিম উম করে বডি উডি পর্যন্ত বানাইছে। পয়লা আমারে কইলো, আমার বডি নাই। পয়লা জিম করলাম, জিম করে ফেট হইলো, এরপরে বডি হইলো, এরপরেও চাকরি হয় না। শুনেন, শুধু বডি থাকলে হবে না, কিছু মেন্টালি। আচ্ছা, এই শুনেন, আপনি কি শুদ্ধ ভাষায় কথা বলতে পারেন না? সুন্দর একটা প্রশ্ন করছো স্যার। শুদ্ধ মাততে মাততে শুদ্ধ আমি কিলা মাততাম স্যার? দেখুন, আমার গার্লফ্রেন্ডের লগে মাততাম। হ্যালো, তুমি কি ভালো আছো? আছো? হ্যাঁ, আমি আছি। স্যার, আমি কলকাতার মানুষের লাখান চৌ উচ্চারণ করতাম। আমি আছি, আমি যাচ্ছি, আমি খাচ্ছি। কত সুন্দর স্পষ্ট উচ্চারণ স্যার। স্যার, ওনার লাইফ স্টোরি শুনবেন নাকি? না, আমাদের কাজ। এখানে তো চাকরির জন্য আসছো, এখানে গার্লফ্রেন্ডের লাইফ স্টোরিতে না আসছো না তো। স্যার, আচ্ছা বুঝছি স্যার, আমারও গারওয়ালি মন্ত্র আমি আরম্ভ করি স্যার। স্যার, আপনারা আমারে মার্ক কত দিবা স্যার? 20-এ 20 তো আমার ভাইবা, আমি তো রিটেন পরীক্ষা আমার ভালো হইছে স্যার, কত মার্ক হইব স্যার আমার? সেটা আমরা জানি, তুমি পরবর্তীতে জানতে পারবে। যাও, এখন যাও। এখন চলে যান। স্যার, আমি মানে নাম্বার কত পাইলাম স্যার? 20-র মাঝে 2 পাইছো। জি? 20-র মাঝে 2। তার মানে আমার চাকরি হইতো না? না। আমার চাকরি হইতো না? অত বল গড়র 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 হানি করে, তো অত বল যে ফেরার ফেরার করলাম, মাত্র 2 নি স্যার। গান গাইলাম, লাইফ স্টোরি এই মিয়া, শুনেন, আপনার যে 2 পাইছেন ওইটাই বেশি, ওইটাই স্যার দিছে, বেশি দিছে। এটা বেশি নাই স্যার? হ্যাঁ, হ্যাঁ। বেশি। আপনার রেজাল্ট আজ নিয়ে নেন, আপনার চাকরি হবে না। ওই তো নাই স্যার, না? নো, নেভার। হ্যাঁ, আচ্ছা স্যার, আচ্ছা। আপনার আল্লাহ শক্তি দিছে, কলমর অসির চেয়ে মসি বড় মানষে কয়। ঠিক আছে, আপনার আল্লাহ শক্তি দিছে। এই দাঁড়াও, দাঁড়াও, আপনি কোথায় যাচ্ছেন? না, না, আমার বড় স্যারের দোয়া লই যান। মানে কি, আমার জীবনের শেষ ভাইবা। ভালো আছেন স্যার? স্যার, এটা শুনুন কম। আপনি কি করতেছেন এগুলা? আর মামা, মামা, ভাই নি? ঠিক আছে, ঠিক আছে। চাকরি ছেড়ে দেন, স্যার। গেল ভাই। স্যার, কিছু হয় না তো? হয় না তো। তে স্যার, জয়েন করতাম কোন দিন? আহা, কি আনন্দ আকাশে বাতাসে। আহা, কি আনন্দ। তাহলে স্যার, কালকেই জয়েন করলাম। সিলমারির জোর। পুলিশের কেস দিতে হবে তো। ওকে, ওকে, না, না, না। ওখানে আগলো সাইন করছো। হ্যাঁ, সাইন করছি। আর লিঙ্গি তাই নি? আচ্ছা, আচ্ছা, আচ্ছা। আপনার চাকরি হয়ে গেছে। যান, যান, চলে যান। যান, যান, আপনি চলে যান। যান। স্যার, বেয়াদবি মাফ করুন। না, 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 কোনো বেয়াদবি নাই। কোনো বেয়াদবি নাই। যান, যান, যান। এই চাক্কু স্যার, বাংলার শত শত হাজার হাজার যুবকর প্রতিচ্ছবি স্যার। এই চাক্কু স্যার। ঠিক আছে? ঠিক আছে। আপনারা সৎ হন, আমরাও সৎ হবো স্যার, হ্যাঁ? ওকে? আহা, কি আনন্দ।